প্রিয় ভিউয়ার্স, আজকে আমরা মাহে জুম্মাবার, আমরা জুম্মার নামাজ আদায় করলাম, পবিত্র শুক্রবার, সাপ্তাহিক ঈদ আমরা যেটারে কই। আজকে এই শুক্রবার সকালে বৃষ্টি অইছে সিলেট, আবার দেখা গেছে জুম্মার নামাজের টাইমে বৃষ্টি আছিল না, জুম্মার নামাজ পরপরই, জুম্মার নামাজ শেষ করার সাথে সাথে বৃষ্টি শুরু অইছে এবং প্রচুর পরিমাণ বৃষ্টি দের, একবারে দুমছে বৃষ্টি অর। আমরা এখন আপনারারে যেটা দেখাইরাম, সিলেটর সুরমা নদীর অবস্থা এবং পরিস্থিতি আপনারা দেখউক্কা। সুরমা নদী ইতিমধ্যে কিছু কিছু এলাকাত পানি ঢুকি গেছে। আপনারা দেখরা যে সুরমা নদী একদম ভরপুর। গতকালকে কিন্তু সুরমা নদীর পানি আরও কম আছিল, আজকে কিন্তু পানি বাড়ের এবং খুব বেশি বেশি বাড়ের। আপনারা দেখরা যে কিছু কিছু সাইড, কিছু কিছু পারো পানি ঢুকি গেছে অলরেডি গ্রাম অঞ্চলো। এবং এইভাবে যদি পানি বাড়ে তাইলে হয়তো আজকে সন্ধ্যার ভিতরে বা সন্ধ্যার পরেও এলাকাত পানি ঢুকি যাইবো। এটা অইলো গিয়া আমরা সিলেট শহরতলি এলাকা, টুকুরবাজার এলাকা। কিন্তু লামাকাজি বা আরও কিছু লামাবায় গেলে অলরেডি পানি অই গেছে, পানি বাড়ের। আমরা আজকে এই বৃষ্টির একটা ভিডিও, বৃষ্টির সময়, বৃষ্টি চলের এবং সুরমা নদীর পানি উত্তাল, এই বিষয়টা আমরা দেখাইরাম। আপনারা দেখরা মাত্র আধাত জাগা আছে, আরও আধাত বাড়ি গেলে কিন্তু পানি উঠি যাইবো এই গ্রামো। এবং আমরার ভিডিওর সামনে যে সাইড দেখরা, এই সাইডে দিয়ে কিছু পানি উঠি গেছে এবং আমরার উত্তর নদীর হপারও, এটা লাগি দক্ষিণ পার, দক্ষিণ পারর কিছু এলাকাত পানি ঢুকি গেছে অলরেডি। দেখউক্কা কি জাত ভরপুর পানি, নদী ফেটফেট অই গেছে। আমরা আপনারারে নদীর দক্ষিণ পার দেখাইরাম। দক্ষিণ পার দেখউক্কা আপনারা, পানি অলরেডি ঢুকি গেছে কিছু এলাকাত। পার মারিয়া কিন্তু পানি অলরেডি ঢুকি গেছে। আমরা সিলেটর ম্যাগাজিন টিভি থাকি আমরা চেষ্টা করি আপনারারে সব সময় কিছু ভিডিও দিতাম, আপনারা যাতে আপনারার ভালা লাগে, গ্রামগঞ্জ থাকি, শহর থাকি। আমরা সবসময় আপনারার কথা বিবেচনা করিয়া কিন্তু আমরা এই ভিডিওগুলা তৈরি করি এবং তৈরি করার চেষ্টা চালাইয়া যাইরাম। জানি না আসলে কতটুকু পাররাম। আপনারা অউ দেখউক্কা, আমি যেখানো আছি, এখান থাকি মাত্র 4 আঙ্গুল বা 5 আঙ্গুল পানি বাড়লে কিন্তু পানি উঠি যায়। দেখরা যে বৃষ্টি, অঝোরে বৃষ্টি অর। যদি এই বৃষ্টি অব্যাহত থাকে ইলা, তাইলে সন্ধ্যার ভিতরেও কিন্তু নদী ভরি গিয়া উপরে উঠি যাইবো পানি এই এলাকাত। কিন্তু ইতিমধ্যে আমরা জানি যে অন্য অন্য এলাকাত ইতিমধ্যে পানি ঢুকি গেছে, পানি অই গেছে। দেখো, ওই বৃষ্টি। আমার প্রবাসী ভাই বন্ধু অকল অনেকদিন থাকি হয়তো বৃষ্টি মিস কররা, বাংলাদেশর বৃষ্টি। আমরা প্রায় সময় দেখানির চেষ্টা করি, হয়তো অনেকে দেখইন বা অনেকে দেখইন না। আজকে যারা হয়তো অনেক আছইন নতুন দেখরা, এই বৃষ্টির দৃশ্যগুলা আপনারার কাছে কিলা লাগের, আপনারা অবশ্যই কমেন্ট করবা। আপনারা যারা লাইনো আইবা, আমি আশা করমু শেয়ার করবা। আপনারা দেখরা যে পানি, বৃষ্টির পানি কিলা পড়ের নদীর পানিত। একদম গ্রাম অঞ্চল থাকি আমরা একটা ভিডিও আপনারারে দিরাম এই বৃষ্টির সময়। এবং সিলেট যে মানষে, আমরা আগে হুরু থাকতে হুনতাম, রথর পানি ফতো আয়, কইতা মানষে। এই রথর পানি কিন্তু ফতো আইয়র। আর রথর সময় এখন এবং রথযাত্রা, তারা সীমিত আকারে গতকালকে তারা রথযাত্রা শুরু করছইন। সিলেট রিকাবিবাজার রথযাত্রা অয়, আপনারা জানইন। এখানো মাছ ধরার লাগি হরগা মনে কয়। আপনারা দেখরা, আমরা নদীর হপার যেটা দেখাইরাম, দক্ষিণ পার, ওই যে দেখরা, এই পারও কিন্তু এই গ্রাম অঞ্চল পানি ঢুকি গেছে অলরেডি। হঠাৎ করে পানি বাড়ি গেছে রাত্রে, যার ফলে ইতিমধ্যে বেশ এলাকাত পানি অই গেছে। আমরা আশা করি পানি যে এলাকাত ঢুকছে, এই এলাকাগুলা দেখানির চেষ্টা করমু। আপনারা অবশ্যই আমরার চ্যানেলর লগে থাকবা। কিলা লাগের আপনারার গ্রামর এই পরিবেশ, আপনারা কমেন্ট করিয়া জানাইবা। প্রাকৃতিক সৌন্দর্যর লীলাভূমি আমরার বাংলাদেশ। এই যে ধান ক্ষেত, প্রিয় দর্শক, আমরা ভিডিও আর বেশি লম্বা করতাম নায়, অবশ্য আমরা শেষ করিলিমু। আশা করি আপনারা যারা দেখলা, আপনারা যদি মূল্যবান কমেন্ট আমরারে জানাইন। আমরা সিলেটের ম্যাগাজিন থাকি সবসময় চেষ্টা করি আপনারারে আপনারার মনের মতো ভিডিও দিবার লাগি। গ্রাম থাকি শহর, শহর থাকি অলিগলি, গাঁও গ্রাম, আমরা সব কিছু কিন্তু আপনারা সিলেটের ম্যাগাজিন টিভিত পাইরা, আমরা দিয়া যাইরাম। আমরা বিশেষ করি আপনারার ভালোবাসাটা অর্জন করার লাগি আমরা সবসময় চেষ্টা করি। হয়তো আপনারা ভালো পাইন বিধায় আমরা ইউটিউব চ্যানেল লইয়া অতটুকু আগুয়াইছি এবং ইনশাআল্লাহ আগামীতে আরও আগুয়াইতাম পারমু, আমরার বিশ্বাস। এই যে কিছু কিছু সাইডে পানি উঠি গেছে অলরেডি, এই দেখরা নি, এই ক্ষেতেও কিন্তু পানি উঠি গেছে। আমরা ভাবছিলাম হয়তো এইবার আর পানি আইতো নায়, এখন দেখা গেছে যে পানি আইয়র। যদি এইরকম বৃষ্টি অব্যাহত থাকে, তাইলে হয়তো গত রাইত পাইলেও আমরা দেখতাম পারমু সকালে যে গ্রামগঞ্জ এই এলাকাতে কিন্তু পানি ঢুকি গেছে। ও দেউক, আমার 4 আঙ্গুল, 5 আঙ্গুল বাকি আছে, কোনো কোনো সাইড দিয়া পানি ঢুকতো, আর কোনো কোনো সাইড দিয়া পানি অলরেডি ঢুকি গেছে। আমরা বিশেষ করি পানির বিষয়টা, পানির খবরটা আপনারারে জানাইরাম। আর আরেকটা বিষয় অইলো গিয়া, আমরা আপনারারে গ্রামর যে সুন্দর পরিবেশ, অউ পরিবেশটা দেখানির চেষ্টা করিয়ার। সুরমা নদী ফেটফেটা অই গেছে পানিয়ে, আপনারা দেখউক্কা। এবং এই দিকে নদীর ভাঙ্গনও আছে খুব বেশি। দেখরা নি কিলা ফেটফেটা পানিয়ে। তো যাই হোক, প্রিয় ভিউয়ার্স, দেশ বিদেশ যে যেখানো আছইন, বিশেষ করি আমার প্রবাসী ভাইসাব অকলরে কইরাম, আপনারার ভালোবাসার লাগি আপনারা হয়তো এই ধরনর প্রোগ্রাম বেশি পছন্দ করইন, এর লাগি আমরা এই ভিডিওগুলা আপনারারে দেই। গ্রাম অঞ্চল থাকি গ্রামর এই সুন্দর সুন্দর দৃশ্য। আশা করি আপনারা যখন দেখবা ভিডিওটা, তখন আপনারার মূল্যবান কমেন্ট যদি লেখইন, তাইলে আমরার সার্থকতা আইবো। সিলেটর ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর সব সময় আপনারার লগে আছি। ইনশাআল্লাহ আপনারার ভালোবাসা নিয়া আগামীতেও থাকতাম চাইরাম। আপনারা সহযোগিতা করবা। সিলেটর ম্যাগাজিন চ্যানেল এখনো যারা সাবস্ক্রাইব করছইন না, সাবস্ক্রাইব করবা। আর আমরার ভিডিওগুলা পাওয়ার লাগি বেল আইকনও টিপা দিয়া রাখবা। যদি অন করি রাখি দেইন, তাইলে আমরা যে ভিডিওগুলা করমু, সাথে সাথে আপনারার মোবাইলো ঢুকি যাইবো গি, আপনে ইচ্ছা মতো দেখতা পারবা। আমরা সবসময় সময় উপযোগী ভিডিও দেওয়ার চেষ্টা চালাইয়া যাইরাম। আপনারা জানেন, সিলেটর মাঝে একমাত্র চ্যানেল অইলো গি সিলেটর magazine YouTube channel, যে চ্যানেলো আমরা সব সময় সব ধরনর ভিডিও দেই। হয়তো অন্য অন্য চ্যানেল আছে, তারা একটা সাইড লইয়া আছইন, কিন্তু আমরা সিলেটর ম্যাগাজিন টিভি কিন্তু সব ধরনর নিউজ, গ্রাম শহর, অলিগলি, গ্রামগঞ্জর বাড়িঘর। হাবিব আহমেদ ভাই, মাছ কেমন অইছে পানিতে? মাছ না, আমরা আজকে আওয়ার সময় দেখছিলাম রাস্তাত, জিগাইছিলাম যে মাছ ব্যবসায়ী যারা আছইন তারারে যে মাছ কিতা, তারা কইরা আজকে বাজারো মাছ নাই। জিগাইলাম কেনে, তারা কইলা পানি তো বাড়ের, এর লাগি মাছ নাই, পানি বাড়ার কারণে মাছ মরের না। তো যাই হোক, মাছ হয়তো পানি বাড়িয়া আনলে, পানি যখন গ্রাম অঞ্চলো ঢুকি যাইবো বেশি বেশি করি, তখন কিন্তু মাছ পাওয়া যাইবো, আশা করা যায়। কিন্তু এখন আর মাছ নাই। হাবিব ভাই, আপনারা তো হুনছইন, আমরা কইলাম। আর বৃষ্টি দেখউক্কা, অঝোরে বৃষ্টি পড়ের সুরমা নদীর পানির উপরে। আপনারা একটা আওয়াজ হুনরা, বৃষ্টির যে আওয়াজটা, ও দেখউক্কা, এর মাঝে পানিয়ে ঢেউ খেলের, আপনারা দেখরা। আসমানর আওয়াজ হুনরা। আমার প্রবাসী ভাই বন্ধু অকল বাংলাদেশর আসমানর আওয়াজ বা এগুলা দেখলে হয়তো তারার অনেক স্মৃতি মনো অইযিবো। এই বৃষ্টির সময় মাছ মারা, কুচা দিয়া মাছ মারা, জাল দিয়া মাছ মারা, বর্ষার সময় মাছ মারা, এগুলা কিন্তু অবশ্যই মনো অইযিবো। তো আমরা বিদায় নেই কি, আপনারা দেশ বিদেশো যারা আছলা, সবর গেছে আমরা কৃতজ্ঞ। আমরার ভিডিও দেখি আপনারা যদি কমেন্ট করইন, আমরা খুশি অইমু। বৃষ্টি বাড়ি গেছে, প্রচুর পরিমাণ বৃষ্টি এবং বাতাস দের। বন্যার পানি বাড়ের, বৃষ্টি প্রচুর। প্রিয় ভিউয়ার্স সকল, আপনারা, প্রচুর পরিমাণ বাতাস দিছে, বাতাসও আসলে আমি উবাইতেও আমার ভয় লাগে, খুবই বেশি বাতাস, মানে তুফান, তুফান যেটারে আমরা ধরে নিতাম পারি, ওই ধরনের বাতাস দের। যাই হোক, ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা, আর আমরার ভিডিওগুলা দেখিয়া মনের মতো কমেন্ট করবা, আমরা খুশি অইমু। ধন্যবাদ আপনারা করলে। প্রবাসী ভাই বন্ধু হকল ভালা থাকইন জানো। আল্লাহ হাফেজ।